2022년 강원도의 팀장급 공무원은 한 사건을 계기로 막장 인생을 살게 된다. 그는 자신이 일하는 건물 공중 화장실에 에어컨을 훔쳐 달아난 사실이 발각됐다. 처음에 취약계층을 위해 에어컨을 훔쳤다는 되도 않는 변명을 했지만 사실 처갓집에 에어컨을 설치했다는 것이 적발되어 기소유예 처분을 받게 된다. 여기서 이 공무원의 막장 행각은 끝나질 않았고 출근하던 도중 마스크를 쓰라는 버스 기사를 폭행하고 이에 출동한 경찰마저 폭행하며 공무원에서 잘리게 된다. 이후 정신 못 차린 그는 2023년에 만취 음주운전으로 사고를 내며 상대 운전자를 다치게 하였고 집에선 아내에게 가정폭력까지 저지르며 결국 징역형을 선고받았다. 또한 집행유예 기간이 남아있는 상태에서 저지른 일이라 형량이 가중되었다고 한다. 오늘의 교훈, 바늘 도둑은 소 도둑되고 에어컨 도둑은 죄수가 된다.